Good morning, students. In last class, we have studied analog storage oscilloscope. In that analog storage oscilloscope, there are two methods. First one is massive storage type analog storage oscilloscope. The second one is phosphor storage analog storage oscilloscope. Is it clear? So in massive storage type analog storage oscilloscope, we use the principle of the secondary emission. There are two types of targets. One is storage target and another one is the display target. The function of the storage target is to store the waveform, and the purpose of the display target is to display the waveform. In mass storage, analog storage oscilloscope, different materials are used for storage as well as for display. For storage, we use magnesium fluoride coated screen, and for display, we use phosphor coated screen. So two different materials are used for display and for storage. Coming to the phosphor storage, for storage as well as for display, we use the same material, that is phosphor. Okay, so that is the basic difference between mass storage and phosphor storage. So we all know that the basic principle, that it is based on the principle of secondary emission. Okay, adanthana na class lo cheptunna. So I don't want to repeat that again. Next, we will move on to the next topic, that is distance storage oscilloscope. In yesterday's class, we had seen about analog storage oscilloscope. In today's class, we will see the distance storage oscilloscope. So why we prefer the distance storage oscilloscope? Because there are some limitations in analog storage oscilloscope. ఇవన్నీ జనరల్ గా మనకి అనలాగ్ డివైజెస్ కి డిజిటల్ డివైజెస్ కి ఉన్న డిఫరెన్సెస్ ఏదైతే ఉందో సేమ్ కాస్త అటు ఇటుగా అవే డిఫరెన్సెస్ ఇక్కడ కూడా. సో ఫస్ట్ థింగ్ ఈజ్ హియర్ ద డిజిటల్ స్టోరేజ్ ఆసిలోస్కోప్ ఎలిమినేట్స్ ద డిసడ్వాంటేజెస్ ఆఫ్ ద అనలాగ్ స్టోరేజ్ ఆసిలోస్కోప్. సో వాట్ ఆర్ ద డిసడ్వాంటేజెస్ ఆఫ్ ద అనలాగ్ స్టోరేజ్ ఆసిలోస్కోప్? ముందు దాని డ్రాబ్యాక్స్ ఏంటో తెలిస్తే ఆ డ్రాబ్యాక్స్ ని ఈ డిజిటల్ స్టోరేజ్ ఎలా ఎలిమినేట్ చేస్తుంది అనేది మనకి తెలుస్తుంది. So first drawback in the analog storage oscilloscope is the unreliable storage method. So I am stressing the word unreliable storage method. So what is the unreliability? I had already told you what is the principle behind analog storage oscilloscope. So it is based on the principle of secondary emission. Okay, so we are placing a magnesium fluoride coated storage mesh between the deflection plates and the screen. Okay, so already there are some electrons on that mesh. So whenever the electrons from the writing gun or the electron gun comes and bombards that mesh, then what happens? There the energy transfer takes place there. Energy transfer jarigi positive charges anni aa mesh meda store ay untayi. సో ఎప్పుడైతే ఫ్లడ్ గన్ను ఆన్ చేసామో ఫ్లడ్ గన్ను లో వెలాసిటీ ఎలక్ట్రాన్స్ అన్నిటినీ కూడా మళ్ళీ ఆ స్టోరేజ్ మెష్ మీదకి ఫోకస్ చేసినప్పుడు అప్పుడు ఎలక్ట్రాన్స్ ఈ పాజిటివ్ ప్యాటర్న్ లోంచి బొంబార్డ్ అయిపోయి ఫాస్ఫర్ స్క్రీన్ మీద పడినప్పుడు మనకి వేవ్ఫామ్ వస్తుంది. అది కదా ప్రిన్సిపల్. సో హియర్ వాట్ హ్యాపన్స్ ఈజ్ దేర్ ఈస్ నో గ్యారంటీ ఆర్ దేర్ ఈస్ నో స్పెసిఫిక్ టైం పీరియడ్ దట్ హౌ మచ్ టైం the waveform will be stored. Okay, so it depends upon the velocity of the primary electrons, the velocity of the secondary electrons, next to the intensity of the electron beam. So it depends upon the different parameters. There is no guarantee that the waveform will persist for this much of days, this much of hours. Okay, so it is unreliable. That's why we will move on to the reliable method of storing the waveform, that is the distance storage oscilloscope. So how we can rely on this storage? Because here we are storing the waveform in digital. A form lo, digital form lo store chestunnam.
we are storing in the digital form. So next one, the memory can store data as long as required without degradation. In analog storage oscilloscope, if we store a waveform, so the intensity of that waveform will be degraded as the time goes on. But in digital storage oscilloscope, there is no such problem. So even after several days, even after several weeks, or after several months also, if we open that stored waveform, the waveform's quality doesn't change. It doesn't degrade it. Okay, so that is the another advantage of digital storage oscilloscope. Next, third important thing is it allows complex processing of the signal by the high-speed digital signal processing circuits. It allows the complex processing of the signal by the high-speed digital signal processing circuits. In digital storage oscilloscope, we use digital signal processing circuits. Okay, so due to this, what happens? The process, the speed, the storage process will be speed up. If a analog storage oscilloscope like the మనకి రైటింగ్ గన్ యూజ్ చేయాలి, ఫ్లడ్ గన్స్ యూజ్ చేయాలి, స్టోర్ చేసేటప్పుడు ఫ్లడ్ గన్స్ ఆఫ్ చేయాలి, డిస్ప్లే చేసేటప్పుడు ఫ్లడ్ గన్స్ ఆన్ చేయాలి, నెక్స్ట్ ప్రైమరీ ఎమిషన్ జరగాలి, సెకండరీ ఎమిషన్ జరగాలి, ఇదంతా ఇట్ ఈస్ ఎ కాంప్లెక్స్ ప్రాసెస్. సో ఆల్ దిస్ కాంప్లెక్స్ ప్రాసెస్ ఈజ్ ఎలిమినేటెడ్ ఇన్ ద డిజిటల్ స్టోరేజ్ ఆసిలోస్కోప్ సిన్స్ వీ యూజ్ డిజిటల్ సిగ్నల్ ప్రాసెసింగ్ సర్క్యూట్ యూనిట్స్. Okay, so that is the third advantage of the digital storage oscilloscope. First one, it gives reliable storage. Second one, it gives the waveform without any degradation. And third one, complexity will be reduced and speed will be increased using this digital storage oscilloscope. Okay, so మీకు డౌట్ రావచ్చు, ఇన్ని అడ్వాంటేజెస్ ఉన్నాయి కాబట్టి దీని కాస్ట్ అనలాగ్ స్టోరేజ్ ఆసిలోస్కోప్ కంటే ఎక్కువ ఉండొచ్చు. But it is not true. Why? Because the same conventional cathode ray tube is used in this oscilloscope also. Okay, the same conventional cathode ray tube is used in digital storage oscilloscope also. So the cost is not a matter here. And if we come to the power applied to the memory is also very small. ఒకవేళ పవర్ కన్సంప్షన్ ఎక్కువ అంటే అది కూడా లేదు, ఎందుకంటే మన మెమరీకి అప్లై చేసే సప్లై చేసేటువంటి పవర్ కూడా చాలా తక్కువ. ఒక బ్యాటరీ, స్మాల్ బ్యాటరీని యూజ్ చేసి మనం పవర్ని సప్లై చేస్తాం. సో దీనివల్ల ఏమవుతుందంటే మనకి ఎంత లాంగ్ పీరియడ్ తర్వాత అయినా కూడా మనం వేఫామ్ చూసుకోవాలి అంటే మనం రిట్రైవ్ చేసుకోవచ్చు. ఓకే, సో దీస్ ఆర్ ఆల్ ద అడ్వాంటేజెస్ ఆఫ్ ద డిజిటల్ స్టోరేజ్ ఆసిలోస్కోప్. Now we will see the block diagram of digital storage oscilloscope. So ninna cheppin daniki complex process ani cheppan kada, analog storage oscilloscope. So this digital storage oscilloscope operation is very simple when compared to analog storage. Okay, so coming to the blocks here, so look at the blocks. Ivanni manaku telisinave already. So there is an input attenuator, vertical amplifier, sample and hold circuit, analog to digital converter, so the memory to store the data, and here is a trigger circuit, control logic, D to A converter, vertical deflection amplifier, again D to A converter, and horizontal deflection amplifier, and this is the finally cathode ray tube. Ivanni manaku telusina blocks. Now coming to the operation. So first of all, whatever the waveform we want to store and whatever the waveform we want to display on the screen is given as input to the input attenuator. Okay, so mana ye waveform ni the store cheyal anukuntunnamo, deni tarvata analyze cheyal anukuntunnamo, that input waveform is given to the input attenuator. So what is the function of this input attenuator? So this input attenuator attenuates the signal if necessary. Okay, it attenuates the signal if necessary and fits the waveform such that it is visible to us without any clippings. Clip avakunda, clamp avakunda manaki waveform anadi perfect ga screen lo fit avadam kosam edaithe cheyalo avanni kuda ee input attenuator section attenuate chesi chupistundi.
ఫ్రంట్ ప్యానల్ ఆఫ్ ద సిఆర్ఓలో మనకి డిఫరెంట్ అటెన్యుయేషన్ లెవెల్స్ ఉంటాయి. సో ఆ అటెన్యుయేషన్ లెవెల్స్ ని కనుక సెట్ చేసుకుంటే మనకి క్లియర్ వేవ్ ఫామ్ అనేది విజిబుల్ అవుతుంది. సో ఆఫ్టర్ దాట్ after the signal is attenuated, it enters into the vertical amplifier. So attenuate chesinappudu manam okka vela ekku attenuate chesam anukondi manaki amplitude sariga kanipinchatledu anukondi, so we can increase the amplitude by using this vertical amplifier. Okay, so the output from the vertical amplifier is an amplified and an attenuated, or finally we can say that the waveform which is clearly visible on the screen is obtained to us. Okay, so that is given to the sample and hold circuit. So what is the purpose of the sample and hold circuit? So the sample and hold circuit samples the input signal. The sample and hold circuit samples the input signal. So after sampling, the sampled signal is entered into the analog to digital converter. After sampling, where it enters into the analog to digital converter. Enduku analog to digital converter kelthundi? Here the analog signal is to be converted to digital form. Enduku manu digital form lo convert chestunnam? Because it has to be stored in memory. So memory lo store avvalante the data should be in digital form. Okay, so that's why the sampled signal enters into the analog to digital converter. So ikkada మనకి ఏ టైప్ ఆఫ్ అనలాగ్ టు డిజిటల్ కన్వర్టర్ ని యూస్ చేస్తామంటే సక్సెసివ్ అప్రాక్సిమేషన్ టైప్ ఏ టు డి కన్వర్టర్ ని యూస్ చేస్తాం. మనకి సెవరల్ టైప్స్ ఆఫ్ ఏ టు డి కన్వర్టర్స్ ఉన్నాయి, లైక్ డ్యూయల్ స్లోప్ ఇంటిగ్రేటింగ్ ఉంది, నెక్స్ట్ ఇంటిగ్రేటింగ్ ఉంది, నెక్స్ట్ కంటిన్యూస్ బ్యాలెన్స్ ఉంది, పొటెన్షియోమీటర్ టైప్ ఉన్నాయి, ఇట్లా డిఫరెంట్ టైప్స్ ఆఫ్ డి టు ఏ కన్వర్టర్స్ ఉన్నాయి. బట్ మనం ఇక్కడ యూస్ చేసేది ఏంటంటే సక్సెసివ్ అప్రాక్సిమేషన్ టైప్ ఏ టు డి కన్వర్టర్ యూస్ చేస్తాం. సో ఈ ఏ టు డి కన్వర్టర్ లో కన్వర్ట్ చేసిన తర్వాత అనలాగ్ సిగ్నల్ ఈస్ కన్వర్టెడ్ టు డిజిటల్ సిగ్నల్ అండ్ ఇట్ ఈస్ స్టోర్డ్ ఇన్ ద మెమరీ. ద డిజిటల్ సిగ్నల్ ఈస్ స్టోర్డ్ ఇన్ ద మెమరీ. సో డిజిటల్ సిగ్నల్ ని మెమరీలో స్టోర్ చేసిన తర్వాత మనకి స్టోర్ అయిపోయి ఉంది వేవ్ ఫామ్. ఓకే, దాన్ని మనం ఆ వేవ్ ఫామ్ ని తర్వాత ఎనలైజ్ చేయాలి. సో ఎనలైజ్ చేయాలి అని అంటే మనకి మళ్ళీ సిఆర్ఓ స్క్రీన్ పైన వేవ్ ఫామ్ కనిపించాలి. సో వేవ్ ఫామ్ కనిపించాలి అంటే అగైన్ దట్ డిజిటల్ డేటా ఈస్ టు బి కన్వర్టెడ్ ఇన్ టు అనలాగ్ ఫామ్ బికాస్ ద వేవ్ ఫామ్ ఈస్ అనలాగ్. సో హియర్ వాట్ ఎవర్ ద డేటా, ద డిజిటల్ డేటా దట్ ఈస్ స్టోర్డ్ ఇన్ ద మెమరీ ఈస్ అగైన్ గివెన్ టు ద డి టు ఏ కన్వర్టర్. సో హియర్ ద డిజిటల్ డేటా ఈస్ కన్వర్టెడ్ ఇన్ టు ద అనలాగ్ సిగ్నల్. So that analog signal is first given to the vertical deflection amplifier. Malli vertical deflection plate lo velthundi data. Aa vertical deflection plate lo vellin tarvata delay line lo wait chestu untundi. Alane horizontal deflection plates lo nunchi vellina data sweep generate chestundi, triggering synchronization ivanni kaavali. Adi ayipoyin tarvata both horizontal deflection plate lo nunchi vachinatvanti signal, వర్టికల్ డిఫ్లెక్షన్ ప్లేట్ లో నుంచి వచ్చినటువంటి సిగ్నల్స్ రెండు సింక్రనైజ్ అయ్యి మనకి సిఆర్ఓ స్క్రీన్ పైన వేవ్ ఫామ్ అనేది విజిబుల్ అవుతుంది. సో ఈ విధంగా మనం ఎన్ని నెంబర్ ఆఫ్ వేవ్ ఫామ్స్ అయినా స్టోర్ చేసుకొని ఉంచుకోవచ్చు. దోస్ ఆర్ ఆల్ స్టోర్డ్ ఇన్ డిజిటల్ ఫామ్. సో ద అనలాగ్ సిగ్నల్ ఈజ్ డిజిటైజ్డ్ బై మీన్స్ ఆఫ్ శాంప్లింగ్ అండ్ దట్ ఈస్ స్టోర్డ్ ఇన్ ద మెమరీ. వెన్ ఎవర్ వీ వాంట్ టు రిట్రైవ్ దట్ వేవ్ ఫామ్, సో వీ కెన్ కన్వర్ట్ ఇట్ ఇన్ టు we can convert it into analog form by using DA converters, and we can visualize the waveform on the CR. Okay, so this is the principle behind the digital storage oscilloscope. Okay, we will go point by point. First one, the input signal is applied to the amplifier and attenuator section. So there is a vertical amplifier and there is an input attenuator. So first the input signal enters into the amplifier and attenuator section in order to get an amplified and an attenuated input. The attenuated signal is then applied to the vertical amplifier. The vertical input after passing through the vertical amplifier and is amplified. The amplified signal enters the sample and hold circuit in order to sample the amplified signal. Once the signal is sampled, the A to D converter digitizes it to create a data set that is stored in the memory. So it creates a data set
such that it can store in the memory. Once it is stored in the memory, many manipulations are possible as memory can be read out without being erased. Okay, so it can be read out without being erased. The successive approximation type A to D converter is most often used in DSOs, digital storage oscilloscopes. So successive approximation type A to D converter is used. The data set processed by the microprocessor and then sent to the display. Okay, how is the data set processed? It is processed by means of a microprocessor. The digitized output needed only in the binary form and not in the BCD. Okay, so here the output should be in the form of binary, not in BCD. The sampling rate and memory size are selected depending upon the duration and the waveform to be recorded. So the sampling rate, so with how much rate the input signal is to be sampled, that one, and the memory size. So these two are selected such that how much time the waveform to be recorded. Waveform ni enta time record cheyali anedi den meda depend ayi untundi, sampling rate meda memory size select cheskune dan meda untundi. Okay, so this is about digital storage oscilloscope. This digital storage oscilloscope can be operated in three modes lo use cheyochu. Enduku three modes ante, name lo digital storage oscilloscope undi kada ani cheppi prati waveform ni manam store cheyyam. ఓకే సో స్టోర్ చేయడానికి ఒక మోడ్, సేవ్ చేయడానికి ఒక మోడ్, జస్ట్ డిస్ప్లే చేయడానికి ఒక మోడ్, ఇట్లా త్రీ డిఫరెంట్ మోడ్స్ లో యూస్ చేయొచ్చు. ఓకే సో ఫస్ట్ వన్ ఈజ్ ద రోల్ మోడ్. రోల్ మీన్స్ రోలింగ్, చేంజింగ్. సో దిస్ మోడ్ ఈజ్ యూజ్డ్ టు డిస్ప్లే వెరీ ఫాస్ట్ వేరియింగ్ సిగ్నల్స్ క్లియర్లీ ఆన్ ద స్క్రీన్. ఎప్పుడు యూస్ చేస్తాము ఈ మోడ్ అంటే fastly changing signals. Okay, so a fast ga change ayyatvanti signals ni manam view cheyali anante appudu manam ee digital storage oscilloscope lo front panel lo roll mode lo ganaka manam knob ni move chesthe maniki fast varying signals can be clearly viewed on the screen. సో ఎట్లా కనిపిస్తాయంటే ఈ ఫాస్ట్గా చేంజ్ అయ్యేటువంటి సిగ్నల్స్ ని మనం ఈ రోల్ మోడ్ లో ప్లేస్ చేసినప్పుడు ఇట్ విల్ కన్వర్టెడ్ ఇన్ టు స్లోలీ వేరియింగ్ సిగ్నల్స్, స్లోగా మూవ్ అవుతూ, స్లో మోషన్ అంటారు చూసారా. సో స్లో మోషన్ లో మనకి వేవ్ఫామ్ అనేది రోల్ అవుతూ కనిపిస్తుంది. మన కన్వెన్షనల్ ఆసిలోస్కోప్ లో కూడా చూడండి, మనకు ఒక్కొక్కసారి వాల్యూస్ తీసుకోవాలంటే ఆంప్లిట్యూడ్ కానీ టైం పీరియడ్ నోట్ చేసుకోవాలంటే వేవ్ ఫామ్ ఫాస్ట్ గా మూవ్ అయిపోతున్నప్పుడు మనం ఫ్రంట్ ప్యానల్ మీద ట్రిగ్గర్ లెవెల్ ని కనుక అడ్జస్ట్ చేసుకుంటే అప్పుడు ఆ ఫాస్ట్ మూవింగ్ సిగ్నల్ స్లోగా మూవ్ అవుతూ ఉంటుంది. అది కన్వెన్షనల్ ఆసిలోస్కోప్ లో. అట్లా కాకుండా బాగా ఇంకా ఫాస్ట్ గా చేంజ్ అయ్యేటువంటి సిగ్నల్స్ ని మనం అనలైజ్ చేయడానికి కుదరినప్పుడు మనం కనుక ఈ రోల్ మోడ్ లో పెట్టుకుంటే సో దీస్ ఫాస్ట్ చేంజింగ్ సిగ్నల్ క్యాన్ బి కన్వర్టెడ్ ఇన్ టు ఎ స్లో చేంజింగ్ సిగ్నల్. ఓకే సో హియర్ ఇన్ దిస్ మోడ్ ద ఇన్పుట్ సిగ్నల్ ఈజ్ నాట్ ట్రిగ్గర్డ్ ఎట్ ఆల్. సో కొత్త వర్డ్ వచ్చింది ఇక్కడ, ట్రిగ్గర్డ్. మనకి డిజిటల్ స్టోరేజ్ ఆసిలోస్కోప్ లో ఎక్కడైనా ట్రిగ్గర్ ఉందా? ఎస్. So here is the triggering circuit. So when the digital storage oscilloscope is operated in the roll mode, the input signal need not to be triggered. Okay, ee mode lo triggering circuit tho pani ledu. Okay, in this mode the input signal is not triggered at all. The stored signal is rolled slowly from right to left across the screen. సో స్టోర్ అయిపోయినటువంటి సిగ్నల్ మనకి ఎట్లా వస్తుంది? సో ఇట్ ఈస్ స్క్రోల్డ్ ఫ్రమ్ రైట్ టు లెఫ్ట్. సో ఈ డైరెక్షన్ లో మనకి వస్తుంది. ఓకే సో దిస్ ఈస్ వన్ ఆఫ్ ద మోడ్స్ ఆఫ్ ఆపరేషన్ ఆఫ్ డిఎస్ఓ. డిఎస్ఓ మీన్స్ డిజిటల్ స్టోరేజ్ ఆసిలోస్కోప్. సో అక్కడ దాన్ని ఏంటంటే జస్ట్ విజువలైజ్ చేస్తాము, విజువలైజ్ చేసి స్టోర్ చేసుకున్న తర్వాత వెంటనే ఎరేజ్ చేస్తాం, దాన్ని స్టోర్ చేసి ఫ్యూ డేస్ తర్వాత ఎనలైజ్ చేసుకోం, జస్ట్ ఫర్ లైవ్ ఆపరేషన్ కి, లైవ్ మెజర్మెంట్స్ కి యూజ్ చేస్తాం ఆ మోడ్ ని. నెక్స్ట్ మోడ్ ఈజ్ స్టోర్ మోడ్. సో దిస్ ఈస్ మోస్ట్ కామన్లీ యూజ్డ్ అండ్ ఇట్ ఈస్ కాల్డ్ యాజ్ రిఫ్రెష్ మోడ్.
ఎక్కువ యూస్ చేసే మోడ్ ఏంటంటే డిఎస్ఓలో దిస్ స్టోర్ మోడ్. దిస్ స్టోర్ మోడ్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ రిఫ్రెష్ మోడ్. ఇన్ దిస్ మోడ్ ద ఇన్పుట్ ఇనిషియేట్స్ ఎ ట్రిగ్గర్ సర్క్యూట్. సో ఇన్ దిస్ మోడ్ ద ఇన్పుట్ సిగ్నల్ ఫ్రమ్ ద వర్టికల్ యాంప్లిఫైయర్ ఈజ్ ఎంటర్డ్ ఇన్ టు ద ట్రిగరింగ్ సర్క్యూట్. Okay, here we use the triggering circuit. In this mode, the input initiates a trigger circuit. This initiates the memory write cycle. So, this trigger circuit ne input signal initiate chestundi. Ee trigger circuit em chestundi control logic elthundi. So, ee control logic em chestundi, it initiates the memory write cycle. It initiates the memory write cycle. This initiates the memory write cycle. The digital data is transferred to the memory. So eppudaithe ee memory write cycle initiate chesindo appudu a to d converter convert chesi oka digital set of data ni prepare chestundi kada, that is transferred to the memory. Okay, when the memory is full, the write cycle stops. So eppudaithe ఏ టు డి కన్వర్టర్ ఇచ్చినటువంటి సెట్ ఆఫ్ డిజిటల్ డేటాని మెమరీకి ట్రాన్స్ఫర్ చేసిందో మెమరీ ఫుల్ అయిపోయిన తర్వాత ఇంకా రైట్ సైకిల్ ఏమవుతుంది, స్టాప్ అయిపోతుంది. వన్స్ ద మెమరీ ఈస్ ఫుల్, ద రైట్ సైకిల్ స్టాప్స్. నెక్స్ట్, యూజింగ్ డి టు ఏ కన్వర్టర్ ద మెమరీ డేటా ఈస్ కన్వర్టెడ్ టు అనలాగ్ అండ్ దెన్ డిస్ప్లేడ్ ఆన్ ద స్క్రీన్. సో రైట్ సైకిల్ స్టాప్ అయిపోయింది, మనకి మెమరీలో ఏమో డిజిటల్ డేటా ఉంది, స్క్రీన్ మీద ఏమో వేవ్ ఫామ్ డిస్ప్లే అవ్వాలి. కాబట్టి అగైన్ దిస్ డిజిటల్ డేటా ఈజ్ ట్రాన్స్ఫర్డ్ టు డి టు ఏ కన్వర్టర్ టు కన్వర్ట్ ద డిజిటల్ డేటా ఇన్ టు అనలాగ్ వేవ్ఫామ్. ఓకే, సో వెన్ ద నెక్స్ట్ ట్రిగర్ అకర్స్ ద మెమరీ ఈజ్ రిఫ్రెష్. ఓకే, సో ఈ ప్రాసెస్ కంప్లీట్ అయిపోయిన తర్వాత మళ్ళీ కనుక ఇంకొక ట్రిగరింగ్ పల్స్ ఇస్తే కనుక అప్పుడు ఏమవుతుంది, మెమరీ అనేది రిఫ్రెష్ అయిపోతుంది. దట్స్ వై దిస్ స్టోర్ మోడ్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ రిఫ్రెష్ మోడ్. Okay, so in this mode the data is stored and after that we can retrieve the waveform, but in roll mode there is no necessity to store the waveform. Next, third one, hold or save mode. Hold or save mode, so store chestunnadi save chesukochu. Okay, so manu store chesinavanni kuda save chesukovalani ledhu, స్టోర్ చేసిన వేవ్ ఫామ్స్ అన్నిటినీ సేవ్ చేయాలని లేదు. వన్ ఆర్ టూ డేస్ అయిన తర్వాత మళ్ళీ మనం రిఫ్రెష్ చేసుకుని వేరే ట్రిగరింగ్ పల్స్ ఇచ్చి వేరే వేవ్ ఫామ్ చూసుకోవచ్చు. కానీ ఒక పర్టికులర్ వేవ్ ఫామ్స్ వేటినన్నా మనం సేవ్ చేసుకోవాలి అంటే కనుక దెన్ వీ యూజ్ హోల్డ్ ఆర్ సేవ్ మోడ్. హోల్డ్ ఆర్ సేవ్ మోడ్, సో ఇట్ ఈస్ ఆల్సో కాల్డ్ యాజ్ ఆటోమేటిక్ రిఫ్రెష్ మోడ్. ఇట్ ఈస్ ఆల్సో కాల్డ్ ఆటోమేటిక్ రిఫ్రెష్ మోడ్. సో when a new sweep signal is generated by the time based generator, the old contents get overwritten by new one. So manaki time based generator lo sweep generator em chestundi, oka sawtooth waveform ni generate chestundi. ఇంతే కదా, ఒక సాటూత్ వేవ్ ఫామ్ ని జనరేట్ చేస్తూ ఉంటుంది. సో ఎక్కడైతే మనకి న్యూ స్వీప్ జనరేట్ అవుతుందో, ఎక్కడైతే న్యూ సైకిల్ స్టార్ట్ అవుతుందో స్వీప్ జనరేటర్ లో, ఓల్డ్ కంటెంట్స్ గెట్ ఓవర్ రిటర్న్ బై న్యూ వన్. ఓకే, ఓల్డ్ కంటెంట్స్ ఆర్ ఎరేజ్డ్ బై ద న్యూ కంటెంట్స్. సో ఇఫ్ ఎ పర్టికులర్ సిగ్నల్ ఈస్ టు బి స్టోర్డ్ దెన్ బై ప్రెస్సింగ్ హోల్డ్ ఆర్ సేవ్ బటన్. సో అట్లా ఓవర్ రైట్ అయిపోకుండా మనకి సేవ్ అయి ఉండాలి అంటే ఏం చేయాలంటే, మనం హోల్డ్ కానీ సేవ్ బటన్ కానీ ప్రెస్ చేసి ఉంచాలి. సో ప్రెస్ చేసి ఉంచినప్పుడు ఏమవుతుందంటే, ఈ ఎరేజింగ్ ఓవర్ రైటింగ్ అనేది స్టాప్ అయిపోయి మనం ప్రీవియస్ గా సేవ్ చేసిన సిగ్నల్ ఏమవుతుందంటే లాక్ అయిపోయి ఉంటుంది. ఓకే, సో మనం ఆ బటన్ కనుక ప్రెస్ చేయలేదు అనుకోండి, స్వీప్ జనరేటర్ జనరేట్ చేసేటువంటి ప్రతి న్యూ సైకిల్ అప్పుడు కూడా మనకి ఏమవుతుందంటే ఒక న్యూ వేవ్ ఫామ్ అనేది ఓవర్ రైట్ చేసేస్తూ ఉంటుంది, పాతదాన్ని ఓవర్ రైట్ చేసేసి ఫ్రెష్ ఉంటుంది మనకి. సో అట్లా కాకుండా మనకి సేవ్ అయి ఉండాలి అంటే కనుక ఈ సేవ్ ఆర్ హోల్డ్ బటన్ ని ప్రెస్ చేసి ఉంచితే కనుక మనకి ఓవర్ రైటింగ్ అనేది స్టాప్ అయిపోయి ప్రీవియస్ గా ఉన్నటువంటి వేవ్ ఫామ్ లాక్ అయి ఉంటుంది, స్టోర్ అయి ఉంటుంది. సో దీన్ని ఎక్కువ ఎక్కడ యూజ్ చేస్తామంటే, సింగిల్ షాట్ ఈవెంట్ సచ్ యాజ్ ద వేవ్ ఫామ్ ఆఫ్ ఎన్ ఎక్స్ప్లోజన్ ఆర్ ట్రాన్సియంట్ ఇన్ నేచర్ అండ్ వెరీ క్విక్లీ లాస్ట్.
సో కొన్ని టైప్స్ ఆఫ్ సిగ్నల్స్ లో ఏమవుతుందంటే వేవ్ ఫామ్ ఉండి ఉండి ఒకేసారి ఒక పీక్ వాల్యూ ఒక స్పైక్ లాగా వచ్చి డిసపియర్ అయిపోతుంది. ఫర్ ఎగ్జాంపుల్ ఈసీజీ ఉందనుకోండి, ఈసీజీ వేవ్ ఫామ్ లో మీకు పీక్యూఆర్ఎస్ట్ ఇంటర్వెల్ ఉంటుంది. ఓకే, సో ఈ ఆర్ వేవ్ యాంప్లిట్యూడ్ ఉంది చూసారా, ఈ ఆర్ వేవ్ యాంప్లిట్యూడ్ వెరీ ఫ్రాక్షన్ ఆఫ్ సెకండ్ ఉంటుంది, 0.1 సెకండ్ ఉంటుంది అది. సో ఆ 0.1 సెకండ్ ఉన్నదాన్ని మనం అనలైజ్ చేయాలి, బికాస్ హార్ట్ అటాక్ హార్ట్ రేట్ ఎంత ఉంది అనేది ఫైండ్ అవుట్ చేయాలంటే దిస్ ఆర్ఆర్ ఇంటర్వెల్ ఈస్ వెరీ ఇంపార్టెంట్. సో అది ఒక స్పైక్ లాగా వచ్చి వెంటనే డిసపియర్ అయిపోతుంది. దాన్ని మనం మామూలు జనరల్ గా ఐతో చూసినప్పుడు దాన్ని క్యాప్చర్ చేయలేము. సో అటువంటి కండిషన్స్ లో మనం ఈ హోల్డ్ ఆర్ సేవ్ బటన్ కనుక ప్రెస్ చేసి ఉంచితే దట్ విల్ బి స్టోర్డ్. సో ఆఫ్టర్ దట్ వీ కెన్ అనలైజ్ ద టైమ్ పీరియడ్ అండ్ ఆంప్లిట్యూడ్ ఆఫ్ దట్ ఆర్ సిగ్నల్ అండ్ వీ కెన్ ఫైండ్ అవుట్ ద హార్ట్ రేట్. ఓకే, సో సింగిల్ షార్ట్ ఈవెంట్ సచ్ యాస్ ద వేవ్ ఫార్మ్ ఆఫ్ ఎన్ ఎక్స్ప్లోజన్ ఆర్ ట్రాన్సియంట్ ఇన్ నేచర్ అండ్ వెరీ క్విక్లీ లాస్ట్. The observer cannot see such events unless the waveform is photographed or stored. So, photo teeskunte gaani leda store chesthe gaani manam chudalem dani. Such events can be stored in the memory of distal storage oscilloscope and reading the memory rapidly and repetitively, the continuous waveform can be obtained. Okay, so these are the three modes of the distal storage oscilloscope: roll mode, next store mode, and third one is hold or save mode. So roll mode is just for viewing the waveform, and store mode is used for temporary storage of the data, and the hold or save mode is used for the permanent storage of the data. Next topic is measurement of frequency by Lesage's methods. So ippudu varaku manu ఆసిలోస్కోప్స్ యూనిట్స్ లో చెప్పుకున్నటువంటి టాపిక్స్ ఏంటో ఒకసారి చూద్దాం. సో ఫస్ట్ ఏంటంటే కన్వెన్షనల్ ఆసిలోస్కోప్ అంటే ఏంటి చూసాం. వాట్ ఆర్ ద డిఫరెంట్ బ్లాక్స్ ఇన్ ద కన్వెన్షనల్ ఆసిలోస్కోప్ లైక్ వర్టికల్ యాంప్లిఫైయర్, హారిజాంటల్ డిఫ్లెక్షన్ సిస్టమ్, ట్రిగ్గరింగ్ సర్క్యూట్, నెక్స్ట్ డిలే లైన్, ఇట్లా డిఫరెంట్ డిఫరెంట్ కాంపోనెంట్స్ ఏమున్నాయో అవన్నీ డిస్కస్ చేసుకున్నాం. అవన్నీ డిస్కస్ చేసిన తర్వాత మనం స్పెషల్ టైప్స్ ఆఫ్ ఆసిలోస్కోప్స్, సో వాట్ ఆర్ ద స్పెషల్ టైప్స్ ఆఫ్ ఆసిలోస్కోప్స్, డ్యూయల్ బీమ్ ఆసిలోస్కోప్, డ్యూయల్ ఫేస్ ఆసిలోస్కోప్, నెక్స్ట్ శాంప్లింగ్ ఆసిలోస్కోప్, నెక్స్ట్ అనలాగ్ స్టోరేజ్ ఆసిలోస్కోప్, ఇన్ దట్ ఆల్సో టూ వెరైటీస్, నెక్స్ట్ డిజిటల్ స్టోరేజ్ ఆసిలోస్కోప్ అండ్ అయిపోయా డిజిటల్ స్టోరేజ్ ఆసిలోస్కోప్, ఇవన్నీ కూడా చదువుకున్నాం. ఇంకా వీటితోటి special types of oscilloscopes complete అయిపోయి. This one is how to measure the frequency by using CRO. CRO ని యూజ్ చేసి మనం ఫ్రీక్వెన్సీని ఎలా మెజర్ చేయొచ్చు. CRO యూజ్ చేసి ఫేజ్ డిఫరెన్స్ కూడా మెజర్ చేయొచ్చు, బట్ మనకి సిలబస్ లో ఓన్లీ ఫ్రీక్వెన్సీ ఉంది. ఓకే, సో ఏం ఫ్రీక్వెన్సీని ఎలా మెజర్ చేస్తాం CRO అని అంటే బై యూజింగ్ Lesage's మెథడ్. వెరీ వెరీ ఇంపార్టెంట్ వన్, Lesage's మెథడ్. సో Lesage's మెథడ్ అంటే ఏంటంటే Lesage's మెథడ్ యూజ్ చేస్తే మనకి Lesage's ప్యాటర్న్స్ అనేవి జనరేట్ అవుతాయి. ప్యాటర్న్స్ ఆర్ నథింగ్ బట్ ఫిగర్స్. సో ఆ ఫిగర్స్ బట్టి మన ఫ్రీక్వెన్సీ ఏంటి అనేది ఫైండ్ అవుట్ చేయొచ్చు. ఓకే, సో అదేంటో చూద్దాం. Lesage's ప్యాటర్న్ రిజల్ట్స్ వెన్ సైన్ వేవ్స్ ఆర్ అప్లైడ్ సైమల్టేనియస్లీ టు బోత్ పేర్స్ ఆఫ్ ద డిఫ్లెక్షన్ సిస్టమ్స్. Lesage's pattern results when sine waves are applied simultaneously to both pairs of the deflection systems. Manaki CRT lo two pairs of deflection systems untai, meeku telusindi two pairs, okatemo horizontal pair inkokatemo vertical pairs. So ee horizontal pair vertical deflection system lo general ga manaki waveform CRO screen paina visible avvali ante enti procedure. క్యాథోడ్ లో ఒక ఫిలమెంట్ ఉంటుంది, ఆ ఫిలమెంట్ ని హీట్ చేసినప్పుడు క్యాథోడ్ ఎలక్ట్రాన్స్ ని ఎమిట్ చేస్తుంది. ఆ ఎలక్ట్రాన్స్ ఫాస్ఫర్ స్క్రీన్ వరకు ట్రావెల్ చేయాలంటే యాక్సలరేషన్ కావాలి కాబట్టి ప్రీ యాక్సలరేటింగ్ యానోడ్, ఫోకసింగ్ యానోడ్, యాక్సలరేటింగ్ యానోడ్స్ కి మనం డిఫరెంట్ డిఫరెంట్ పొటెన్షియల్స్ ని యూజ్ చేసి అదొక ఎలక్ట్రాన్ బీమ్ లాగా ఫామ్ అయ్యేలాగా చేస్తాం. సో దాని తర్వాత వర్టికల్ డిఫ్లెక్షన్ ప్లేట్స్ లోకి ఎలక్ట్రాన్ బీమ్ వెళ్తుంది. సో ఇచ్చినటువంటి
voltage ni batti vertical ga deflect avutundi tarvata horizontal deflection plate lo kelthundi so horizontal deflection plate lo vellinappudu maniki x axis form avvali ante maniki akkada trigger circuit untundi synchronous circuit untundi time based generator untundi so వీటన్నిటి నుంచి మనకి హారిజాంటల్ సిగ్నల్ ట్రావెల్ అవడానికి టైం పడుతుంది కాబట్టి వర్టికల్ యాంప్లిఫైయర్ నుంచి వచ్చినటువంటి సిగ్నల్ డిలే లైన్ లో వెయిట్ చేస్తూ ఉంటుంది ఎప్పుడైతే హారిజాంటల్ యాంప్లిఫైయర్ నుంచి వచ్చినటువంటి సిగ్నల్ బయటకు వచ్చిందో అప్పుడు డిలే లైన్ దగ్గర నుంచి వర్టికల్ యాంప్లిఫైయర్ నుంచి వచ్చినటువంటి సిగ్నల్ బయటకు వచ్చి రెండు సింక్రనైజ్ అయ్యి ఫాస్ఫర్ స్క్రీన్ ని బొంబార్డ్ చేసినప్పుడు మనకి వేవ్ ఫామ్ వస్తుంది ఓకే సో అక్కడ సిగ్నల్స్ అనేవి హారిజాంటల్ డిఫ్లెక్షన్ ప్లేట్ లో వర్టికల్ డిఫ్లెక్షన్ ప్లేట్ లో సైమల్టేనియస్ గా ఉండదు కానీ లెసాజెస్ ప్యాటర్న్స్ రావాలి అంటే సైన్ వేవ్ ఫామ్స్ ని హారిజాంటల్ డిఫ్లెక్షన్ ప్లేట్స్ కి వర్టికల్ డిఫ్లెక్షన్ ప్లేట్స్ కి సైమల్టేనియస్ గా అప్లై చేయాలి యు హావ్ టు రిమెంబర్ దట్ వర్డ్ సైమల్టేనియస్ ఓకే సైమల్టేనియస్ గా హారిజాంటల్ డిఫ్లెక్షన్ ప్లేట్స్ కి వర్టికల్ డిఫ్లెక్షన్ ప్లేట్స్ కి ఏ వేవ్ ఫామ్ అప్లై చేయాలి ఓన్లీ సైన్ వేవ్ ఫామ్ సో యు హావ్ టు రిమెంబర్ ద టూ కండిషన్స్ ఫస్ట్ కండిషన్ ఈస్ ఓన్లీ సైన్ వేవ్స్ ఆర్ టు బి అప్లైడ్ టు ద హారిజాంటల్ అండ్ వర్టికల్ డిఫ్లెక్షన్ ప్లేట్స్ అండ్ వాట్ ఈస్ ద సెకండ్ కండిషన్ ఓన్లీ దే ఆర్ టు బి అప్లైడ్ సైమల్టేనియస్లీ ఇఫ్ ఎనీ వన్ కండిషన్ ఇన్ దీస్ టూ కండిషన్స్ ఫెయిల్స్ దెన్ నో లిసాజెస్ ప్యాటర్న్స్ విల్ రిజల్ట్ రావు డిస్టాన్సెస్ ప్యాటర్న్స్ రావాలి అని అంటే హారిజాంటల్ వర్టికల్ డిఫ్లెక్షన్ ప్లేట్స్ కి సైమల్టేనియస్ గా సైన్ వేవ్స్ ని అప్లై చేస్తేనే లిసాజెస్ ఫిగర్స్ అనేవి ప్రొడ్యూస్ అవుతాయి ఓకే నెక్స్ట్ సరే సైమల్టేనియస్ గా ఇచ్చాము సైన్ వేవ్స్ నే ఇచ్చాం బట్ ఇఫ్ దోస్ టూ సైన్ వేవ్స్ ఆర్ నాట్ అన్ ఇంటిగ్రల్ మల్టిపుల్స్ ఆఫ్ ఈచ్ అదర్ రెండిటికి సేమ్ ఫ్రీక్వెన్సీ ఉండాలి అట్లీస్ట్ సేమ్ ఫ్రీక్వెన్సీ లేకపోయినా ఒకదానికొకటి ఇంటిగ్రల్ మల్టిపుల్ అవ్వాలి ఇంటిగ్రల్ మల్టిపుల్ మీన్స్ హార్మోనిక్స్ ఇఫ్ ద ఫండమెంటల్ ఫ్రీక్వెన్సీ ఈస్ ఎఫ్ సో వాట్ ఆర్ ద హార్మోనిక్స్ 2F 3F 4F 5F ఇంటిగ్రల్ మల్టిపుల్స్ ఓకే సో ఇఫ్ వన్ ఫ్రీక్వెన్సీ ఈస్ అన్ ఇంటిగ్రల్ మల్టిపుల్ ఆఫ్ ద అదర్ ద ప్యాటర్న్ విల్ బి స్టేషనరీ ఒకవేళ ఇంటిగ్రల్ మల్టిపుల్స్ కాకపోతే కూడా జనరేట్ అవుతాయి బట్ దే ఆర్ నాట్ స్టేషనరీ అండ్ వీ కాంట్ ఫైండ్ అవుట్ ద ఫ్రీక్వెన్సీ ఫ్రమ్ దట్ లిసాజెస్ ఫిగర్స్ okay so if one frequency is an integral multiple or harmonic of the other the pattern will be stationary and it is called a Lissajous figure so what is meant by Lissajous figure when sine waves are applied simultaneously to the pair of horizontal and vertical deflection plates and if the frequency of one signal is the integral multiple of the other signal then a Lissajous figure will result okay మూడు కండిషన్స్ ఒకటి సైన్ వేవ్స్ అయి ఉండాలి ఇంకొకటి సైమల్టేనియస్ గా అప్లై చేయాలి ఇంకొకటి ఆ రెండు సైన్ వేవ్స్ కూడా ఒకదానికొకటి ఇంటిగ్రల్ మల్టిపుల్ అయి ఉండాలి ఓకే సో ఇన్ దిస్ మెథడ్ ఆఫ్ మెజర్మెంట్ ఎ స్టాండర్డ్ ఫ్రీక్వెన్సీ ఈస్ అప్లైడ్ టు ద హారిజాంటల్ డిఫ్లెక్షన్ ప్లేట్స్ ఆఫ్ ద సిఆర్టీ ట్యూబ్ వైల్ ద అన్నోన్ ఫ్రీక్వెన్సీ ఈస్ సైమల్టేనియస్లీ అప్లైడ్ టు ద అదర్ సెట్ ఆఫ్ ద ప్లేట్స్ సో అదర్ సెట్ ఇది హారిజాంటల్ అయితే ఇంకో అదర్ సెట్ ఏంటి వర్టికల్ కదా సో హారిజాంటల్ డిఫ్లెక్షన్ ప్లేట్స్ కేమో స్టాండర్డ్ ఫ్రీక్వెన్సీ మనకి తెలిసినటువంటి ఫ్రీక్వెన్సీని అప్లై చేయాలి అన్నోన్ ఫ్రీక్వెన్సీ మనం ఏ ఫ్రీక్వెన్సీ అయితే మెజర్ చేయాలనుకుంటున్నామో ఆ ఫ్రీక్వెన్సీని వర్టికల్ డిఫ్లెక్షన్ ప్లేట్స్ కి అప్లై చేయాలి ఓకే సో హారిజాంటల్ డిఫ్లెక్షన్ ప్లేట్స్ కి అప్లై చేసేటువంటి ఫ్రీక్వెన్సీని ఎఫ్హెచ్ అంటాం వర్టికల్ డిఫ్లెక్షన్ ప్లేట్స్ కి అప్లై చేసేటువంటి ఫ్రీక్వెన్సీని ఎఫ్వి అంటాం ఓకే సో ద రిజల్టింగ్ ప్యాటర్న్స్ డిపెండ్ ఆన్ ద ఇంటిగ్రల్ అండ్ ఫేజ్ రిలేషన్షిప్ బిట్వీన్ ద టూ ఫ్రీక్వెన్సీస్ సో మనకి ఇట్లా ఈ త్రీ కండిషన్స్ ని సాటిస్ఫై చేస్తూ అప్లై చేస్తే కనుక టూ సిగ్నల్స్ ని ఆ వచ్చేటువంటి ప్యాటర్న్ దేని మీద డిపెండ్ అయి ఉంటుంది ఆ రెండు సిగ్నల్స్ కి మధ్య ఉన్నటువంటి ఫ్రీక్వెన్సీ అండ్ ఫేజ్ రిలేషన్షిప్స్ మీద డిపెండ్ అయ్యి మనకి ప్యాటర్న్స్ ఫిగర్స్ అనేవి ప్రొడ్యూస్ అవుతాయి ఓకే సో ద హారిజాంటల్ సిగ్నల్ ఇస్ డిజిగ్నేటెడ్ యాజ్ ఎఫ్హెచ్ అండ్ ద వర్టికల్ సిగ్నల్ యాజ్ ఎఫ్వి ఓకే సో హౌ కెన్ వి మెజర్ దట్ లిసాజెస్ ఫిగర్స్ ఎట్లా మెజర్ చేస్తాము అని అంటే
సో మనకి కన్వెన్షనల్ సిఆర్టీ ట్యూబ్ లో మీకు చెప్పారు కదా ఇంతకు ముందే, మనకి టైం బేస్ జనరేటర్ ఉంటుంది, సింక్రనస్ సర్క్యూట్ ఉంటుంది, ట్రిగ్గర్ సర్క్యూట్ ఉంటుంది. సో ట్రిగ్గర్ సర్క్యూట్ అన్నది ఫంక్షన్ స్విచ్ ని 3 పొజిషన్స్ లో పెట్టొచ్చు అని నేను చాలా సార్లు చెప్పాను. ఒక ఫంక్షన్ స్విచ్ ఉంటుంది, ఆ ఫంక్షన్ స్విచ్ ని 3 పొజిషన్స్ లో పెట్టొచ్చు. ఒకటి ఇంటర్నల్ స్వీప్ ఉంటుంది, ఒకటి ఎక్స్టర్నల్ స్వీప్ ఉంటుంది, ఇంకొకటి లైన్ ఉంటుంది అని చెప్పాను. Whether you remember or not, గుర్తుందో లేదో గుర్తు లేకపోతే ఒకసారి చూడండి. సో ట్రిగ్గర్ సర్క్యూట్ ఫంక్షన్ స్విచ్ ని యూస్ చేసి 3 పొజిషన్స్ లో ఎక్కడైనా పెట్టొచ్చు. అలానే సింక్రనస్ సర్క్యూట్ కూడా ఉంటుంది, సింక్రనస్ సర్క్యూట్ కూడా ఫంక్షన్ స్విచ్ ని యూస్ చేసి ఈ 3 పొజిషన్స్ లో ఎక్కడైనా పెట్టొచ్చు. కానీ మనకి లిసర్జెస్ ప్యాటర్న్స్ కావాలి అని అంటే మనం ఈ స్విచ్ ని ఏ పొజిషన్ లోనూ పెట్టకూడదు. ఓకే, సో వాట్ వీ హ్యావ్ టు డూ ఈస్ we have to switch off the internal sweep. ఏ పొజిషన్ లో పెట్టకూడదు కాదు, ఇంటర్నల్ స్వీప్ లో పెట్టకూడదు. ఓకే, సో ఇంటర్నల్ స్వీప్ లో ఉంటుంది జనరల్ గా డిఫాల్ట్ గా. మనం ఏం చేయాలంటే ఇంటర్నల్ స్వీప్ నుంచి దాన్ని ఎక్స్టర్నల్ స్వీప్ కి కనెక్ట్ చేయాలి ఫంక్షన్ స్విచ్ ని. ఓకే, అలానే సింక్ స్విచ్ ఉంటుంది, సింక్రనస్ ఉండేటువంటి స్విచ్. సో ఆ సింక్రనస్ స్విచ్ ని ఆఫ్ చేయాలి. దట్ ఈస్ దీస్ ఆర్ ద 2 కండిషన్స్ టు ఫాలో. So first one, the triggering circuit has to be connected to the external triggering, and the synchronous circuit, our circuit ni stop chesali, off chesali. So off chesin tarvata unknown frequency ni emo vertical deflection plates ki connect chestam, simultaneously apply chestam. Known frequency emo horizontal deflection plate ki apply chestam. Cheppan kada, so standard frequency has to be applied to the horizontal deflection plate, and the unknown frequency has to be applied to the vertical deflection plate. And these two are to be applied simultaneously. So simultaneously apply chesthe ikkada chusara maniki this is the Lissajous figure. Oka Lissajous figure anedi maniki akkada dorukutundi kanipistundi. So kanipiste deeni batti maniki frequency etla vastundi anante, the fractional relationship between the two frequencies is determined by counting the number of cycles in the vertical and horizontal directions. ఆ రెండింటికి మధ్య హారిజాంటల్ ఫ్రీక్వెన్సీకి వర్టికల్ ఫ్రీక్వెన్సీకి మధ్య ఉండేటువంటి రిలేషన్ మనకి ఎట్లా వస్తుంది అంటే బై కౌంటింగ్ ద నెంబర్ ఆఫ్ సర్కిల్స్ ఇన్ ద హారిజాంటల్ అండ్ వర్టికల్ డైరెక్షన్స్. ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఈ లిసర్జెస్ ఫిగర్ ని చూడండి. ఈ లిసర్జెస్ ఫిగర్ ఏంటి, 2 సర్కిల్స్, ఆ సర్కిల్స్ ఏంటంటే ఎలాంగేట్ అయ్యి ఎలిప్స్ లాగా కనిపిస్తున్నాయి. సో దిస్ ఈస్ దేర్ ఆర్ 2 సర్కిల్స్. సో వీటిని కౌంట్ చేయాలి. సో హారిజాంటల్ గా మనకి ఎన్ని సర్కిల్స్ ఉన్నాయి, 2 సర్కిల్స్ ఉన్నాయి. వర్టికల్ గా ఎన్ని సర్కిల్స్ ఉన్నాయి, 1 సర్కిల్ ఉంది. సో ద నెంబర్ ఆఫ్ హారిజాంటల్ టాంజెన్సీస్, సో హారిజాంటల్ గా ఎన్ని ఉన్నాయి ఆ సర్కిల్స్ డివైడెడ్ బై నెంబర్ ఆఫ్ వర్టికల్ టాంజెన్సీస్, వర్టికల్ గా ఎన్ని సర్కిల్స్ ఉన్నాయి కౌంట్ చేస్తే కనుక దట్ ఈస్ ద రేషియో ఆఫ్ ఎఫ్ఇ బై ఎఫ్హెచ్, ఎఫ్ఇ బై ఎఫ్హెచ్. సో దీన్ని బట్టి మనం ఏం రాయొచ్చు, ఎఫ్ఇ ఈక్వల్ టు 2fh అని రాయొచ్చు కదా. వర్టికల్ ఫ్రీక్వెన్సీ ఈస్ 2 టైమ్స్ ద హారిజాంటల్ ఫ్రీక్వెన్సీ. సో ఇన్ దిస్ వే వీ కెన్ గెట్ ద రిలేషన్షిప్ బిట్వీన్ ద హారిజాంటల్ అండ్ వర్టికల్ ఫ్రీక్వెన్సీస్ యూజింగ్ దిస్ లిసర్జెస్ ఫిగర్స్. సో రిమెంబర్ దిస్ ఫార్ములా. సో ఎఫ్వి బై ఎఫ్హెచ్ ఈక్వల్ టు నెంబర్ ఆఫ్ హారిజాంటల్, ఇక్కడ వి ఉంది కానీ ఇక్కడ హారిజాంటల్, నెంబర్ ఆఫ్ హారిజాంటల్ టాంజెన్సీస్, ఎఫ్హెచ్ హారిజాంటల్ కానీ ఇక్కడ వర్టికల్ టాంజెన్సీస్. దేర్ ఫోర్ ఎఫ్వి ఈక్వల్ టు ఫ్రాక్షన్ ఇంటూ ఎఫ్హెచ్. ఓకే, నౌ వీ విల్ సీ ఫర్ ఎగ్జాంపుల్ ద డిఫరెంట్ టైప్స్ ఆఫ్ లిసర్జెస్ ప్యాటర్న్స్. ఓకే, సో నేను కొన్ని చెప్తాను మీరు చూడండి. సో హియర్ ఇఫ్ ద లిసర్జెస్ ఫిగర్ ఇస్ లైక్ దిస్, ఒక సర్కిలే ఉందనుకోండి. సో హారిజాంటల్ గా ఎన్ని సర్కిల్స్ ఉన్నాయి, 1. వర్టికల్ గా ఎన్ని సర్కిల్స్ ఉన్నాయి, 1. సో ఎఫ్వి బై ఎఫ్హెచ్, ఎఫ్వి బై ఎఫ్హెచ్. సో వర్టికల్ గా ఒక సర్కిలే ఉంది, హారిజాంటల్ గా ఒక సర్కిలే ఉంది. దేర్ ఫోర్ ఎఫ్వి ఈక్వల్ టు ఎఫ్హెచ్. సో లిసర్జెస్ ఫిగర్ కనుక ఒక సింగిల్ సర్కిల్ కనిపించింది అని అంటే, సో ద అన్నోన్ ఫ్రీక్వెన్సీ ఈక్వల్ టు ద స్టాండర్డ్ ఫ్రీక్వెన్సీ. స్టాండర్డ్ ఫ్రీక్వెన్సీ మనం ఎంతైతే అప్లై చేసామో అన్నోన్ ఫ్రీక్వెన్సీ, ఫర్ ఎగ్జాంపుల్ 100 హెడ్జెస్ కనుక మనం స్టాండర్డ్ ఫ్రీక్వెన్సీ అప్లై చేస్తే మనం అన్నోన్ ఫ్రీక్వెన్సీని చేంజ్ చేస్తూ ఉంటాం.
సో చేంజ్ చేస్తూ ఉంటే ఎప్పుడైతే ఈ అన్నోన్ ఫ్రీక్వెన్సీ స్టాండర్డ్ ఫ్రీక్వెన్సీకి ఈక్వల్ అయ్యిందో అప్పుడు మనకి ఏమవుతుంది ఒక సర్కిల్ ఫామ్ అవుతుంది అక్కడ ఒక సర్కిల్ ఫామ్ అయిందంటే రెండు ఫ్రీక్వెన్సీస్ ఈక్వల్ గా ఉన్నాయని అర్థం కాబట్టి వాట్ ఈస్ ద అన్నోన్ ఫ్రీక్వెన్సీ ద అన్నోన్ ఫ్రీక్వెన్సీ ఇస్ 100 హెర్ట్జ్ ఓకే సో లైక్ దట్ ఇఫ్ ద లిసర్జస్ ఫిగర్ ఇస్ లైక్ దిస్ సో హారిజాంటల్ గా ఎన్ని సర్కిల్స్ ఉన్నాయి టూ సర్కిల్స్ ఉన్నాయి వర్టికల్ గా ఎన్ని ఉన్నాయి వన్ ఉంది సో 1/2 సో FV బై FH సారీ 2/1 హారిజాంటల్ 2 కదా సో హారిజాంటల్ 2 అండ్ వర్టికల్ 1 సో FV ఈక్వల్ టు 2FH ఓకే సో ఇక్కడ చూడండి హారిజాంటల్ ఎన్ని ఉన్నాయి 3 ఉన్నాయి సో FV ఈక్వల్ టు 3FH ఓకే సో ఇక్కడ 4 ఉన్నాయి దట్స్ వై FV ఈక్వల్ టు 4FH ఇక్కడ 5 ఉన్నాయి కాబట్టి FV ఈక్వల్ టు 5FH ఓకే ఇక్కడ చూడండి సో ఇక్కడ వర్టికల్ గా 2 ఉన్నాయి హారిజాంటల్ గా 1 ఉంది సో వర్టికల్ గా ఎక్కువ ఉన్నాయి హారిజాంటల్ గా తక్కువ ఉన్నాయి కాబట్టి ఇక్కడ ఏమొస్తుందంటే ఫ్రాక్షన్స్ లో వస్తాయి ఇక్కడ సో హారిజాంటల్ ఇస్ 1 అండ్ వర్టికల్ ఇస్ 2 సో 1/2 ఇక్కడ 3 ఉన్నాయి కాబట్టి 1/3FH 4 ఉన్నాయి కాబట్టి 1/4FH 5 ఉన్నాయి కాబట్టి 1/5FH ఓకే సో వి విల్ గెట్ ద రిలేషన్షిప్ బిట్వీన్ ద హారిజాంటల్ అండ్ ద వర్టికల్ ఫ్రీక్వెన్సీ యాజ్ ద నెంబర్ ఆఫ్ హారిజాంటల్ టాంజెన్సీస్ బై ద నెంబర్ ఆఫ్ వర్టికల్ టాంజెన్సీస్ ఇస్ ఇట్ క్లియర్ ఓకే సో ఇఫ్ దీస్ ఆర్ ద లిసర్జస్ ప్యాటర్న్స్ ఫర్ ఇంటిగ్రల్ ఫ్రీక్వెన్సీస్ సో ఇంటిగ్రల్ ఇక్కడ చూడండి హారిజాంటల్ ఏమో 3 ఉన్నాయి వర్టికల్ ఏమో 2 ఉన్నాయి సో దెన్ 3/2FH సో హారిజాంటల్ 2 ఉన్నాయి వర్టికల్ 3 ఉన్నాయి సో హారిజాంటల్ 2 కాబట్టి 2 వర్టికల్ 3 కాబట్టి 3 FV ఈక్వల్ టు 2/3FH సో అట్లానే ఇక్కడ హారిజాంటల్ 5 ఉన్నాయి వర్టికల్ 2 ఉన్నాయి సో 5/2FH సో హారిజాంటల్ 2 హియర్ అండ్ వర్టికల్ 5 సో 2/5 సో న్యూమరేటర్ లో ఉన్నది హారిజాంటల్ డినామినేటర్ లో ఉన్నది వర్టికల్ ఓకే సో ఈ విధంగా మనం లిసర్జస్ ఫిగర్స్ ని యూస్ చేసి ఫ్రీక్వెన్సీని ఫైండ్ అవుట్ చేయొచ్చు సిఆర్ఓ లో ఒకవేళ ఫేజ్ ఇది మనకి సిలబస్ లో లేదు కానీ జస్ట్ చెప్తా చూడండి ఒకవేళ ప్యాటర్న్ కనుక మనకి ఇట్లా ఒక స్ట్రైట్ లైన్ లాగా కనిపిస్తే అప్పుడు ఫేజ్ డిఫరెన్స్ ఎంత ఉన్నట్టు అంటే 0 degrees ఆ రెండు ఫ్రీక్వెన్సీ సిగ్నల్స్ మధ్య ఉండేటువంటి ఫేజ్ డిఫరెన్స్ 0 degrees ఒకవేళ మనకి ఇట్లా రైట్ సైడ్ టిల్ట్ అయినటువంటి ఎలిప్స్ కనుక కనిపిస్తే ఫేజ్ డిఫరెన్స్ ఈజ్ 30 degrees ఆర్ 330 degrees ఇఫ్ వి గెట్ ఎ టిల్టెడ్ ఎలిప్స్ టువర్డ్స్ ద రైట్ అయితే కనుక ఫేజ్ డిఫరెన్స్ ఎంత 30 degrees ఆర్ 330 degrees సో ఇంకొంచెం ఎలిప్స్ లా కాకుండా టిల్టెడ్ సర్కిల్ లాగా ఉంటే కనుక ఫేజ్ డిఫరెన్స్ ఇస్ 60 degrees ఆర్ 300 degrees ఇఫ్ ఇట్ ఈస్ ఎ కంప్లీట్ సర్కిల్ దెన్ ద ఫేజ్ డిగ్రీ ఫేజ్ డిఫరెన్స్ ఇస్ 90 degrees ఆర్ 270 degrees అదే సర్కిల్ కనుక లెఫ్ట్ సైడ్ టిల్ట్ అయి ఉంటే 120 degrees ఆర్ 240 degrees ఎలిప్స్ కనుక లెఫ్ట్ సైడ్ టిల్ట్ అయి ఉంటే దెన్ ఇట్ ఈస్ 150 degrees ఆర్ 210 degrees అట్లా కాకుండా స్ట్రైట్ లైన్ లెఫ్ట్ సైడ్ హై పొజిషన్ లో ఉండి లో సైడ్ రైట్ సైడ్ కనుక డౌన్ పొజిషన్ లో ఉంటే దెన్ ద ఫేజ్ డిఫరెన్స్ ఇస్ 180 degrees ఓకే సో లిసర్జస్ ఫిగర్స్ ని ఫ్రీక్వెన్సీ మాత్రమే కాదు ఆ ఫిగర్స్ ను చూసి ఫేజ్ డిఫరెన్స్ కూడా మనం చెప్పొచ్చు ఓకే So this is all about the Lissajous figures. Next, we will move on to the standard specifications of the CRO. CRO specifications into sorry, chota. So man, also CRO lo a vertical amplifier untundi, horizontal amplifier untai, next triggering circuit untundi. Just we will go through the different specifications. Idi kuda 2 marks, ki kada 7 marks kuda adagochu exam lo. So okka sari idi kuda chusukoni chusi your class కంక్లూడ్ చేద్దాం సో సెన్సిటివిటీ వర్టికల్ యాంప్లిఫైయర్ ఫస్ట్ వీ విల్ గో త్రూ ద వర్టికల్ యాంప్లిఫైయర్ సో సెన్సిటివిటీ ఈజ్ 5 mV పర్ డివిజన్ టు 20 వోల్ట్స్ పర్ డివిజన్
So sensitivity means the ratio of output to the input. So output voltage, volt per division ఉంటుంది కదా మనకి CRO front panel లో. So ఆ volt per division మనం చూస్తే millivolts లో ఉంటుంది, volts కూడా ఉంటుంది. So ఎంత వరకు చేయొచ్చు? Range 5 millivolts per division to 20 volts per division. Okay. Next, accuracy plus or minus 3%. So చూడండి accuracy ఎంత ఉందో. Plus or minus 3% is the accuracy. And coming to the bandwidth, DC to 20 megahertz. So up to 20 megahertz we can measure the bandwidth. And rise time better than 18 nanoseconds. And coming to the input impedance, 1 mega ohm per 40 picofarads. So for any instrument, for any good instrument, the input impedance should be high. So entundi range chudandi, 1 mega ohm is the input impedance. And the maximum input voltage we can apply is 400 volts. Okay, we can apply up to 400 volts. And the signal delay, so built-in delay line sufficient to display leading edge of the waveform. So the signal delay is inbuilt inside the CRO. Next, time base. So time base is nothing but sweep generator. So the sweep ranges from 0.1 microsecond per division to 0.5 microsecond per division. So మనకి ఫ్రంట్ ప్యానెల్ లోనే టైం పర్ డివిజన్ కూడా ఉంటుంది కదా. సో దట్ రేంజెస్ ఫ్రమ్ 0.1 microsecond టు 0.5 second. అన్నిటికీ ఇవే ఉండాలని లేదు. ఓకే, మనకు ఉన్న దాంట్లో అయితే 2 seconds వరకు కూడా ఉంటుంది మన కన్వెన్షనల్ సిఆర్ఓలు అయితే కనుక. నెక్స్ట్, యాక్యురసీ ఈస్ ప్లస్ ఆర్ మైనస్ 5%. అండ్ మ్యాగ్నిఫికేషన్, సో 5 times మ్యాగ్నిఫికేషన్ ఉంటుంది. ట్రిగ్గరింగ్, సో ఆటో మోడ్. And level continuously adjustable on the positive and negative going slopes to triggering level. Okay, next, source internal use cheyachu, external use cheyachu, line use cheyachu. Polarity positive or negative. Maximum triggering input 250 volts, and input impedance again 1 mega ohm, and internal triggering level 3 divisions from 2 hertz to 20 megahertz, and external triggering level 3 volts peak to peak to 2 hertz to 20 megahertz. Okay, so this is all about the triggering circuit. And next, coming to the horizontal amplifier. So bandwidth is DC to 2 megahertz and sensitivity 100 millivolts to 0.5 volts per division. Again, input impedance 1 mega ohm, maximum input voltage 250 volts, and calibration 200 millivolts peak to peak square wave at 1 kilohertz. And cathode ray tube, flat faced medium persistence. Cathode ray tube manam chuste screen display ela kanipistundi, a shape lo untundi, flat rectangular shape lo untundi. Manam movies lo vaatlo radars lo use chestaru. Next, kinda oceans lo use chesetuvanti CROs circular shape lo untundi manaki display. Kani manaki lab lo use chese CROs ki ekku display horizontal shape lo untundi, flat faced. Okay, పర్సిస్టెన్స్ ఆల్సో మీడియం పర్సిస్టెన్స్. పర్సిస్టెన్స్ అంటే తెలుసు కదా, మన సిఆర్ఓను ఆన్ చేసిన వెంటనే వేఫామ్ రాదు, ఆఫ్ చేసిన వెంటనే కూడా డిస్ప్లే పోదు, దాన్ని పర్సిస్టెన్స్ అంటారు. సో ఆ పర్సిస్టెన్స్ అన్నది లో ఉంటుంది, మీడియం ఉంటుంది, హై ఉంటుంది. ఇక్కడ మనం యూస్ చేసే సిఆర్ఓకి మీడియం పర్సిస్టెన్స్ ఉంటుంది, ఎందుకంటే మనం ఫాస్ఫర్ P1ని యూస్ చేస్తాం కాబట్టి. నెక్స్ట్, యాక్సిలరేటింగ్ పొటెన్షియల్, సో 4.5 kilovolts. Next, graticule, 8 into 10 divisions of 8 mm each. Graticules ante manaki scale untundi CRO lo. So itla untai kada, oka graph sheet la untundi kada manaki. So itla untai kada. So avi entanta 8 into 10 divisions. So maybe horizontal, indulo edi horizontal lo edi vertical lo untundi నాకు ఐడియా లేదు. సో ఒకటి హారిజాంటల్ ఒకటి వర్టికల్, 8 into 10 divisions, అండ్ ఈచ్ వన్ ఈస్ 8 mm. పవర్ రిక్వైర్మెంట్స్ 230 volts, ఏసీ 50 hertz, 50 watts. డైమెన్షన్స్ 220 into 275 into 430, లెంగ్త్ ఇంటూ బ్రెత్ ఇంటూ హైట్. వెయిట్ అప్రాక్సిమేట్లీ 10 kgs. అండ్ ఆప్షనల్ యాక్సెసరీస్, ప్రోబ్స్ కావాలి కదా మనకి, సో ప్రోబ్స్ ఇంటూ 1 probe ఇంటూ 10 probe అండ్ ఆసిలోస్కోప్ ట్రాలీ. So these are the specifications of the CRO. Okay, so inkokke oka topic migilindi amma ee oscilloscopes lo. So that is probes.
మనం సిఆర్ఓ కి కనెక్ట్ చేస్తాం చూసారా, ఇన్పుట్ దగ్గర అవుట్పుట్ దగ్గర ప్రోబ్స్ కనెక్ట్ చేస్తాం చూసారా, ఆ ప్రోబ్స్. సో వాటిలో యాక్టివ్ ప్రోబ్స్ ఉంటాయి, ప్యాసివ్ ప్రోబ్స్ ఉంటాయి, అటెన్యూయేటెడ్ ప్రోబ్స్ ఉంటాయి. సో వీ విల్ డిస్కస్ దోస్ ఇన్ ద నెక్స్ట్ క్లాస్. సో విత్ దట్ ద థర్డ్ యూనిట్ ఆల్సో కంప్లీటెడ్. After that, we'll start the fourth unit. Okay, so once again, I am remembering you to submit the assignment. So with this, I am ending the class. So thank you for attending today's class. We can leave the class now.